10편 47편 너희 만민들아, 손바닥을 치고 즐거운 소리로 하나님께 외칠지어다. 지존하신 여호와는 두려우시고 온 땅의 큰 왕이 되시미로다. 여호와께서 만민을 우리에게, 나라들을 우리 발 아래에 복종하게 하시며, 우리를 위하여 기업을 택하시나니, 곧 사랑하신 야곱의 영화로다. 하나님께서 즐거운 함성 중에 올라가시며, 여호와께서 나팔소리 중에 올라가시도다. 찬송하라, 하나님을 찬송하라. 찬송하라, 우리 왕을 찬송하라. 하나님은 온 땅의 왕이십이라, 지혜의 시로 찬송할지어다. 하나님이 묻 백성을 다스리시며, 하나님이 그의 거룩한 보좌에 앉으셨도다. 묻 나라의 고관들이 모이며, 아브라함의 하나님의 백성이 되도다. 세상의 모든 방패는 하나님의 것이며, 그는 높임을 받으시리로다. 아브라함의 하나님의 백성이 되도다. 세상의 모든 방패는 하나님의 백성이 되도록 말입니다. 아멘